아파트 위층에서 쿵쿵대며 걷거나 뛸 때 발생하는 층간소음. 아파트 설계 구조에 따라 아래층에 전달되는 소음 수준이 달라집니다. 층간소음 4등급 기술이 적용된 경우 49dB, 불편한 수준의 소음이 들리지만 1등급 기술이 적용되면 37dB 이하로 거의 들리지 않습니다. LH가 1300여 회 현장 테스트를 거쳐 층간소음 1등급 기술을 개발했습니다. 핵심은 바닥 설계, 콘크리트 슬래브 두께를 늘리고 복합 완충제 등을 넣는가 하면 고밀도 모르타르 개수도 늘렸습니다. 아래층에서는 도서관에서 속삭이는 수준의 소리만 들립니다. LH는 내년에 설계하는 공공주택부터 1등급 기술을 전면 적용합니다. 이는 1등급보다 조용한 35dB 목표 달성을 위한 연구소 데시벨 35랩을 내년에 전면 개방해 민간과의 기술 협력을 강화할 계획입니다.